މާދަމާއަކީ ރާއްޖޭގެ ކިޔަވާ ކުދިންނަށް ވަރަށް ވެސް ހާއްސަ ދުވަހެއް. އެއީ އެތައް ދުވަހެއްގެ ދިގު އިންތިޒާރަށްފަހު ސްކޫލްތައް ހުޅުވިގެންދާނެތީ. ބޭބީ ނާސަރީން ފެށިގެން ގްރޭޑް 12ގެ ދަރިވަރުންނަށް ދިރާސީ އާހަރަށް ފެށިގެންދާނެ. ސްކޫލްތައް ހުޅުވޭއިރު ގިނަ ބެލެނިވެރިން ތިބީ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއްގެ ތެރޭގަ. ނަމަވެސް ހާސް ނުވުމަށް އެޑިއުކޭޝަނުން ވަނީ ބުނެފަ. ދަރިވަރުންގެ ފުރިހަމަ ޒިންމާ ނަގާނެ ކަމަށް އެބޭފުޅުން ބުނަމުންދޭ. މިހެން ބުނުއްވާފަ ވާއިރު، އެންމެ ފުރަތަމަ ދުވަހުވެސް ފެނިގެންދާނެ މަންޒަރެއް ގޮތުގަ އެސެމްބްލީއެއް އޮންނާނެ ސްކޫލްތަކުން މިވަނީ މައުލޫމާތު ދީފަ. އަދި އެސެމްބްލީ އޮންނާނީ ގައިދުރުކަން މަތީގަ ކަމަށް އެބޭފުޅުން ބުނޭ. ނަމަވެސް ދަރިވަރުން 4-5 ގަޑިއިރަށް ސްކޫލަށް ކިޔަވަން ދާއިރު ހުރިހާ ކުދިން އެއްކޮށްގެން ބޮޑު އެސެމްބްލީއެއް ބޭއްވުމުގެ އެއްވެސް ފައިދާއެއް ނެތް. ހަމައެކަނި ގެއްލޭނީ ވަގުތުތަކެއް. އިތުރުވާނީ ކޮވިޑްގެ ބިރު. އެހެންކަމުން މި ފެނިގެންދަނީ ފުރަތަމަ ދުވަހުވެސް އެޑިއުކޭޝަނުން ފެއިލްވާން ފަށާފަވާ މަންޒަރު. އެ މިނިސްޓްރީގެ ވިސްނުން ކޮށިކަން. ގައިދުރުކަން ބަހައްޓައިގެން ވެސް ގިނަ ދަރިވަރުންތަކެއް އެއްކޮށްލުމުން ވާނެ ގޮތް އެބޭފުޅުންގެ ސިކުނޑިއަށް ނުވިސްނެނީތޯ؟ ހަމައެކަނި 52 މީހުން އިއްޔެ ކޮވިޑަށް ރާއްޖޭން ޕޮޒިޓިވް ވެފަ ވާއިރުގަ ދަރިވަރުން މިހެން އެއްކުރާނަމަ ކިތައް ކޭސް ފެންމަތިވެގެންދާނެތޯ؟ އެޑިއުކޭޝަނުން ރައްކާތެރިކަން ދޭން ވިދާޅުވީ މިހެންތޯ؟ ހަމައެކަނި އަތްދޮންނަ ސާމާނު ސްކޫލްތަކާ ބެހެއްޓުމުން ޒިންމާއެއް ނުނިމޭ. ދަރިވަރުންނަށް މާސްކް އަޅަން މަޖުބޫރު ކުރުމުން ކޮވިޑުން އެކުދިން ރައްކާތެރިއެއް ނުކުރެވޭ. ކުދިން ގައިގޯޅިވެގެން އުޅޭ ކަހަލަ ހަރަކާތްތައް ނުބޭއްވުން މުހިއްމު. އަދި އެކުދިންނަށް ކިޔަވަން ލިބޭ މަދު ވަގުތުކޮޅުގަ އެސެމްބްލީއެއް ކަހަލަ ބޭކާރު ކަންކަން ތާވަލު ނުކުރުން ބުއްދިވެރި. އޭގެ ބަދަލުގަ އެކުދިންގެ ގެއްލިފައިވާ ފިލާވަޅުތައް ކިޔަވާދިނުމަށް މުހިއްމުކަން ދޭންޖެހޭ. އަހަރެންގެ ނަޒަރުގަ ހަމައެކަނި ދަރިވަރުން ބަލިވުމުން ނޫނީ، ކޮވިޑް ޖެހުމުގެ ފިޔަވަޅު އެޅުމަށް މަޑުކުރުމުގެ ބަދަލުގަ ބަލި ނުފެތުރޭނެ ކަންކަމަށް ސަމާލުކަންދީ ދަރިވަރުން އެކަމަށް އަމަލު ކުރޭތޯ ބެލުން މުހިއްމު. އެހެން ނޫނަމަ ރީތި ދަބަސް އަޅައިގެން ސްކޫލަށް ވަންނަ ދަރިވަރުން އެތަނުން ނިކުންނަތަން ފެންނާނީ ހުދު ކަފުނުގެ ސަންދޯކުގަ. މިހެންކަމުން ކޮވިޑްގެ މި ހާލަތުގަ އެސެމްބްލީ ބޭއްވުމަކީ ބިރުވެރިކަމެއް ނޫންތޯ؟ އަދި އެސެމްބްލީ ކޮވިޑް-19ގެ ރައްކާތެރިކަމުގެ ފިޔަވަޅަށްވުރެ މުހިއްމުވީތޯ ވެސް ސުވާލު އުފެދޭ.